నమస్తే వెల్కమ్ టు విజయ బ్రదర్స్ దిస్ ఇస్ మోనికా సో ఈ రోజు హైదరాబాద్ బ్రాంచ్ లో ఉన్నామండి బ్యూటిఫుల్ కలంకారి ఇక్కడ స్టైల్ సారీస్ చూపించబోతున్నాను బ్యూటిఫుల్ గా ఉంటాయి ఎవ్వరు కట్టుకున్నా చాలా బాగుంటుంది అలాంటి సారీస్ అన్నమాట మీరు కూడా డైరెక్ట్ గా స్టోర్ విజిట్ చేసి పర్చేస్ చేసుకోవాలి అనుకుంటే తెలిసిందే కదా జెఎన్టీయు మెట్రో స్టేషన్ నుంచి కాస్త ముందుకు వచ్చారంటే మీకు వసంత్ నగర్ కాలనీ అని కమాండ్ కనపడుతుంది కమాండ్ ఎంటర్ అవ్వగానే ఫస్ట్ రైట్ తీసుకుంటే ఫోర్త్ బిల్డింగ్ అడ్రస్ లో ప్రాబ్లం అనిపించినా కాల్ చేసేయండి లొకేషన్ షేర్ చేసి ఈజీగా గైడ్ చేస్తాము అండ్ ఈ రోజు ఎపిసోడ్ లో మనం చూడబోతున్న ఫస్ట్ శారీ వచ్చేసి ఆరెంజ్ కి గ్రీన్ కలర్ కాంబినేషన్ తో తీసుకున్నాము బ్యూటిఫుల్ గా ఉందండి శారీ మాత్రం ఫస్ట్ మనం బోర్డర్స్ ఎలా వచ్చాయో చూద్దాం పైన వైపున బోర్డర్ చూస్తున్నారు కదా ఈజీగా 3 inches బోర్డర్ వచ్చేసింది ఫస్ట్ వచ్చేసి సిల్వర్ కట్టి లైన్స్ అండ్ వాటిపైన కూడా ఇక్కడ ప్రింట్స్ వచ్చాయి కింద వైపున బోర్డర్ కూడా చూడండి కింద మనకి పైన 3 inches వస్తే కింద వైపున 5 inches ఇచ్చారు ఫస్ట్ సిల్వర్ కడ్డీ బోర్డర్ అండ్ అలాగే ఇక్కడ ప్రింటెడ్ బోర్డర్ బాడీ పార్ట్ అంతా కూడా చూసేయండి फर्स्ट मन की बॉर्डर पैन ना अंत जिग्जाग स्टाइल डायमंड पैटर्न अंड सारी अंत इकट स्टाइल कनबड़ती मन की सारी बॉडी पार्ट अंत इकट स्टाइल प्रिंट्स कनबड़ती है पल्लू की वे वरक कंप्लीट कलंकारी कनबड़ती चूस्त कदा पल्लुए हाइलाइट अंडी सारी मंची कलंकारी प्रिंटेड पल्लू टैसल्स अटैच्ड वच्चेसाई ब्लौज अनेदी मन की कॉन्ट्रास्ट लो उंटुंदी नेक्स्ट सारी लो चूपिस्तानु सो दट मीकु ऐडिया वच्चेस्तुंदी प्राइस मन की 900 900 रूपायलु पड़ुतुंदी डेली वेर कैना ऑफिस वेर कैना लेदु मीरु बल्क लो एवरैना पेट्टुबडुलु चेयडानिकि कावाली अनुकुन्ना कांटाक्ट अव्वंडी एन्नी सारीस कावाली अनुकुंटुन्नारो मन वाळ्ळु हेल्प चेस्तारु नेक्स्ट सारी चूद्दाम सो मैं नेक्स्ट कॉम्बिनेशन चूसें येलो विथ ग्रे कलर कॉम्बिनेशन तो चूस्ना बोथ द साइड सेम बॉर्डर सिल्वर अंडे सिल्वर स्ट्रैप बॉर्डर अंड अलागे मन की इकट स्टाइल फ्लोरल पैटर्न बॉर्डर अन्ट येलो अंड ग्रीन यूज फ्लोरल्स अभी इकट स्टाइल बॉडी पार्ट अंत चूस कंप्लीट इकट प्रिंटेड मंचिग पिंक ग्रीन यूज का जिग्जाग्स किंद वेपन अंड नेक्स्ट वे फ्लोरल्स फ्लोरल्स इकट स्टाइल नॉर्मल रेगुलर फ्लोरल्स का इकट स्टाइल फ्लोरल्स पल्लू मन की कलंकारी प्रिंटेड पल्लू टैसल्स अटैच्ड अंड ब्लौज कदा मन की कॉन्ट्रास्ट मंची प्रिंटेड पैटर्न ब्लौज कॉन्ट्रास्ट ब्लौजेस वस्तायंडी इला मंचिगा अंड सारी लो वच्चिन सिल्वर स्ट्रैप बॉर्डर एदैते उंदो अदे बॉर्डर ब्लौज लो कूडा वच्चेसिंदी सेम प्राइस 900 रूपायलु पडुतुंदी मन नेक्स्ट कलर वच्चेसी ऑरेंज शेड लो चूस्तुन्नामु बोथ द साइड्स बॉर्डर चूडंडी మంచిగా ఆరెంజ్ బోర్డర్ ఆరెంజ్ పైన సిల్వర్ కడ్డీ స్ట్రాప్ అండ్ అలాగే ఇక్కత్ ప్రింటెడ్ బోర్డర్ ఇక్కత్ అంటే నీట్ గా జిగ్జాగ్ అండ్ ఈ జిగ్జాగ్ కి బోత్ ది సైడ్స్ ఇలా నీట్ గా ముగ్గు ప్యాటర్న్ లాగా అంటే దీపం లాగా ఉండండి అది కూడా ఇక్కత్ స్టైల్ బాడీ పార్ట్ అంతా కూడా డైమండ్ ప్యాటర్న్ డైమండ్స్ మధ్యలో ఫిల్లింగ్స్ వచ్చాయి అంతా ఇక్కత్ స్టైల్ లోనే పల్లు కూడా చూసేయండి మంచి కలంకారీ ప్రింటెడ్ పల్లు 1 మీటర్ పల్లు ఇచ్చారు రిచ్గా కనబడుతుంది పల్లు మాత్రం మీరు సింగిల్ స్టెప్ వేసుకున్నా చూడండి పల్లు ఎంత బాగుందో టాసిల్స్ కూడా అటాచ్డ్ వచ్చేసాయి మనకి పల్లులోనే అండ్ బ్లౌజ్ కాంట్రాస్ట్ లో ప్రింటెడ్ ప్యాటర్న్ బ్లౌజ్ సారీలో వచ్చిన సిల్వర్ బోర్డరే బ్లౌజ్ లో కూడా వచ్చేసింది ప్రైస్ 900 రూపాయస్ పడుతుంది మన నెక్స్ట్ కలర్ వచ్చేసి yellow with blue కలర్ కాంబినేషన్ లో చూస్తున్నాము బోత్ ది సైడ్స్ బోర్డర్ చూస్తున్నారు కదా మంచి బ్లూ బోర్డర్ బోత్ ది సైడ్స్ సిల్వర్ కడ్డీ అండ్ అలాగే मन की प्रिंटेड पैटर्न बॉर्डर अन्ट अंत मुग्गु स्टाइल अंड डायमंड पैटर्न बॉडी पार्ट अंत चूस सेम मुग्गु पैटर्न अदी कलर कॉम्बिनेशन चूस्त कदा येलो पैन ब्लू अंड रेड तो मुग्गु स्टाइल पल्लू कूडा चूसेयंडी कलंकारी प्रिंटेड पल्लू 1 मीटर पल्लू टैसल्स अटैच्ड वच्चेसाई अंड ब्लौज मन की कॉन्ट्रास्ट प्रिंटेड पैटर्न ब्लौज इला वस्तुंदी ब्लौज पैटर्न सारी लो वच्चिन कड्डी बॉर्डर ब्लौज लो कूडा वच्चेसिंदी प्राइस 900 900 रूपायलु पड़ुतुंदी मन नेक्स्ट कॉम्बिनेशन मस्टर्ड येलो मंची मस्टर्ड शेड की ब्लू कलर कॉम्बिनेशन अन्नमाट पैन वेपना 3 inches किंद वेपना 5 inches बॉर्डर सेम सिल्वर कडी स्ट्रैप अंड अलागे इकट स्टाइल फ्लोरल बॉर्डर बॉडी पार्ट अंता कूडा ऑल ओवर इकट प्रिंट्स वच्चेसाई कंप्लीट अंटे इक्कड़ कूडा गैप लेकुंडा ऑल ओवर प्रिंटेड पैटर्न बॉर्डर पल्लू मन की कलंकारी प्रिंटेड पल्लू टैसल्स कूडा अटैच्ड वच्चेसाई अंड ब्लौज मन की कॉन्ट्रास्ट लो प्रिंटेड पैटर्न ब्लौज प्राइस 900 नच्चिन कलर नी इमीडियट गा स्क्रीन शॉट चेसुकोंडी मन नेक्स्ट कलर वच्चेसी ग्रीन की ऑरेंज कलर ऑरेंज कूडा कादंटे मंची टमाटो शेड अंटाम कदा आ शेड अन्नमाट पीचिश कलर सो बोथ द साइड सिल्वर कडी बॉर्डर अंड अलागे इकत मंचिगा टेंपल स्टाइल बॉर्डर अन्नमाट बॉडी पार्ट अंता कूडा इकत स्टाइल प्रिंट्स कास्त फ्लोरल पैटर्न लो कनबडुतुंदी पल्लू
కలంకారీ ప్రింటెడ్ పళ్ళు టాసిల్స్ అటాచ్డ్ వచ్చేసాయి అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ బ్లౌజ్ ప్రింటెడ్ ప్యాటర్న్ లో బ్లౌజెస్ అన్ని సారీస్ లో కాంట్రాస్ట్ వచ్చాయి కానీ ప్రింట్స్ కూడా ఉన్నాయండి సెల్ఫ్ ప్రింట్స్ మీకు వీడియోలో కనపడుతుందో కానీ సెల్ఫ్ ప్రింట్స్ తో నీట్ గా వచ్చింది బ్లౌజ్ కూడా ప్రైస్ 900 రూపాయస్ పడుతుంది చాలా కలర్స్ ఉన్నాయి మీకు నచ్చిన కలర్ ని చూస్ చేసుకోండి అండ్ ఈ సారీస్ కలంకారీ బోర్డర్ అంటే పల్లూస్ కదా పెట్టగానే అయిపోతూ ఉంటాయి అన్నమాట సో మీరు బుక్ చేసుకోవాలి అనుకుంటే ఇమిడియట్ గా ఆర్డర్ ప్లేస్ చేసుకోండి సో మన నెక్స్ట్ కలర్ వచ్చేసి గ్రే కి రెడ్ కలర్ కాంబినేషన్ ఇది బ్లాక్ కాదండి గ్రే కలర్ లో ఉంది సో బోత్ ది సైడ్స్ మంచిగా ఒక 5 ఇంచెస్ బోర్డర్ ఇచ్చారు ఫస్ట్ సిల్వర్ కడి లైన్ స్ట్రాప్ బోర్డర్ నెక్స్ట్ వచ్చేసి ఫ్లోరల్స్ అండ్ డైమండ్ ప్యాటర్న్ అది కూడా ఇక్కట్ స్టైల్లో బాడీ పార్ట్ అంతా చూసేయండి నీట్ గా ఇక్కట్ స్టైల్ ప్రింట్స్ వచ్చేసాయి కింది నుంచి పై వరకు ఇక్కట్ స్టైల్ ప్రింట్స్ వచ్చేసాయి పల్లు కూడా చూసేయండి వావ్ పల్లు ఎంత సూపర్ గా ఉందో మీరే చూడండి బ్లూ పైన కలంకారీ ప్రింటెడ్ పల్లు 1 మీటర్ పల్లు ఇచ్చారు టాసిల్స్ కూడా అటాచ్డ్ వచ్చేసాయి అండ్ బ్లౌజ్ వచ్చేసి కాంట్రాస్ట్ ప్రింటెడ్ ప్యాటర్న్ బ్లౌజ్ ప్రైస్ 900 రూపీస్ పడుతుంది మన నెక్స్ట్ కలర్ వచ్చేసి గ్రీన్ కి టీ గ్రీన్ కాంబినేషన్ తో తీసుకున్నాము బోత్ ది సైడ్స్ బోర్డర్ చూస్తున్నారు కదా సింపుల్ గా కాంట్రాస్ట్ సీ గ్రీన్ బోర్డర్ అలాగే సిల్వర్ కడి స్ట్రాప్ అండ్ అలాగే జిగ్జాగ్ ప్యాటర్న్ బోర్డర్ అంటే మంచిగా పింక్ తో జిగ్జాగ్ అండ్ చుట్టూ మనకి ఫిల్లింగ్ లాగా ఇచ్చారు బాడీ పార్ట్ అంతా ఫిల్ అయిపోయింది కంప్లీట్ గా అంటే గ్రీన్ పైన ఎల్లో అండ్ డార్క్ ఎల్లో తో కంప్లీట్ శారీ అంతా ఆల్ ఓవర్ ప్రింటెడ్ పల్లు కూడా చూసేయండి కలంకారీ ప్రింటెడ్ పల్లు అండ్ బ్లౌజ్ మనకి కాంట్రాస్ట్ లో ప్రింటెడ్ ప్యాటర్న్ బ్లౌజ్ అన్నమాట సేమ్ శారీలో వచ్చిన సిల్వర్ స్ట్రాప్ బార్డర్ బ్లౌజ్ లో వచ్చేసింది ప్రైస్ 900 రూపాయలు పడుతుంది మన నెక్స్ట్ ఎవర్ గ్రీన్ కాంబినేషన్ బ్లూ విత్ పింక్ కలర్ కాంబినేషన్ చాలా బాగుంటుందండి వేసుకుంటే మాత్రం బోత్ ది సైడ్స్ బార్డర్ చూస్తున్నారు కదా సిల్వర్ కడి స్ట్రాప్ బార్డర్ అండ్ అలాగే కలర్ఫుల్ గా జిగ్జాగ్ ప్యాటర్న్ ఎల్లో బ్లూ ఎల్లో అలా 3 కలర్స్ తో బాడీ పార్ట్ అంతా కూడా ప్రింటెడ్ ప్యాటర్న్ అంటే నీట్ గా ఇక్కడ ప్రింట్స్ వచ్చేసాయి బ్లూ ఎల్లో తో చాలా చాలా బాగా కనపడుతుంది పళ్ళు కూడా చూసేయండి కాంట్రాస్ట్ కలంకారీ ప్రింటెడ్ పళ్ళు అండ్ బ్లౌజ్ వచ్చేసి కాంట్రాస్ట్ ప్రింటెడ్ బ్లౌజ్ ప్రైస్ 900 రూపాయలు నచ్చిన కలర్ ని స్క్రీన్ షాట్ చేసేసుకోండి ఈ కలర్ అయితే సూపర్ గా ఉంది చెప్తున్నాం కదా దగ్గర నుంచి చూస్తుంటే చాలా చాలా బాగుంది మన నెక్స్ట్ కలర్ పింక్ లోనే ఉంది ఆల్రెడీ బ్లూ పింక్ చూసారు కదా ఇది వచ్చేసి పింక్ విత్ ఎల్లో కాంబినేషన్ బోత్ ది సైడ్స్ సేమ్ అంటే ఇందాకలాగే సిల్వర్ కడ్డి ప్యాటర్న్ అండ్ అలాగే ఇక్కత్ ప్రింటెడ్ బార్డర్ బాడీ పార్ట్ అంతా ప్రింట్స్ వచ్చేసాయి ఇక్కత్ స్టైల్లోనే చూడండి ప్రింట్స్ ఎంత నీట్ గా ఇచ్చారో పింక్ పైన కలర్ఫుల్ ప్రింట్స్ అన్నమాట కింది నుండి పై వరకు కంప్లీట్ గా క్రీపర్స్ అండ్ జామెట్రిక్ స్టైల్ ప్రింట్స్ వచ్చేసాయి పళ్ళు కూడా చూసేయండి కాంట్రాస్ట్ పళ్ళు కంప్లీట్ కలంకారీ ప్యాటర్న్ లో అండ్ బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్ ప్రింటెడ్ బ్లౌజ్ బ్లౌజ్ పైన అంటే ప్రింట్ కూడా ఈ శారీలో బాగా కనపడుతుంది చూస్తున్నారు కదా వీడియోలో మీకు కనిపిస్తుందో లేదో అనుకున్నాను ఇది చూడండి మీకు ఐడియా వచ్చేస్తుంది చాలా నీట్ గా ప్రింటెడ్ బ్లౌజ్ వస్తుంది అనమాట ప్రైస్ 900 రూపాయలు నెక్స్ట్ కలర్ చూద్దాం సో మన నెక్స్ట్ వచ్చేసి రెడ్ విత్ గ్రే కలర్ కాంబినేషన్ తో చూస్తున్నాము బ్లాక్ కాంబినేషన్ బోత్ ది సైడ్స్ మనకి బ్లాక్ బార్డర్ కాంట్రాక్ట్ అండ్ ఫస్ట్ సిల్వర్ కడ్డి ప్యాటర్న్ అండ్ మిక్స్డ్ వచ్చేసి టెంపుల్ స్టైల్లో ఇచ్చారు ఇక్కడ ప్యాటర్న్ లోనే టెంపుల్ స్టైల్ అనమాట బ్లూ రెడ్ రెండు కలర్స్ యూస్ చేసి టెంపుల్ ప్యాటర్న్ బార్డర్ ఇచ్చారు బాడీ పార్ట్ అంతా కూడా టెంపుల్స్ బ్లూ ఎల్లో బికాస్ రెడ్ పైన కనిపించే కలర్స్ బ్లూ ఎల్లో కాబట్టి సూపర్ గా మనకి టెంపుల్ స్టైల్ ఇచ్చేసారు పళ్ళు కూడా చూసేయండి కాంట్రాస్ట్ బ్లాక్ పళ్ళు కంప్లీట్ కలంకారీ ప్రింటెడ్ తో పెద్ద 1 మీటర్ పళ్ళు ఇచ్చారు టాసిల్స్ కూడా కలర్ఫుల్ గా అటాచ్డ్ వచ్చేసాయి అండ్ బ్లౌజ్ మనకి ఆబ్వియస్లీ కాంట్రాస్ట్ లో ప్రింటెడ్ ప్యాటర్న్ బ్లౌజ్ చూసారు కదండి ఈ రోజు ఎపిసోడ్ లో మంచి ఇక్కత్ ప్రింటెడ్ శారీస్ విత్ కలంకారీ పళ్ళుస్ హోప్ మీకు నచ్చాయని అనుకుంటున్నాను ఏ కలర్ చూస్ చేసుకున్నా కానీ 900 రూపాయలు పడుతుంది సో పర్చేస్ చేసుకోవాలి అనుకునే వాళ్ళు సింపుల్ గా మీకు నచ్చిన శారీని స్క్రీన్ షాట్ చేసి వాట్సాప్ నంబర్ కి పంపించి పర్చేస్ చేసేసుకోవచ్చు లేదా డైరెక్ట్ గా స్టోర్ విజిట్ చేసైనా పర్చేస్ చేసుకోవచ్చు అండ్ మీరు ఇంకా ఎలాంటి కలెక్షన్ ఎక్స్పెక్ట్ చేస్తున్నారో కమెంట్స్ లో మెన్షన్ చేస్తే నెక్స్ట్ టైం అలాంటి వాటితో మీ ముందుంటాము అంటిల్ దెన్ కీప్ స్మైలింగ్ టేక్ కేర్ బై బై